హాయ్ ఫ్రెండ్స్, ఈరోజు మీకు మొబైల్లో ఒకటి కంటే ఎక్కువ రింగ్ టోన్స్ ఏ విధంగా సెట్ చేయాలో చెప్తాను. ముందుగా మీరు ప్లే స్టోర్ ఓపెన్ చేసుకోండి ఫ్రెండ్స్. ప్లే స్టోర్ ఓపెన్ చేసిన తర్వాత మల్టిపుల్ రింగ్ టోన్ సెట్టర్ అని టైప్ చేసి సెట్ చేయండి. చేసిన తర్వాత చూసారు కదా ఫ్రెండ్స్, ఈ యాప్ మీరు ఇన్స్టాల్ చేసుకోండి. యాప్ మీరు ఇన్స్టాల్ చేసిన తర్వాత దాన్ని ఓపెన్ చేయండి. పర్మిషన్స్ అడుగుతుంది, దాన్ని అలౌ చేయండి. సెట్టింగ్స్లో కూడా పర్మిషన్స్ అడిగితే అలౌ చేయండి. ఇలా చేసిన తర్వాత పైన ప్లస్ బటన్ ఉంది కదా, ఆ ప్లస్ బటన్ క్లిక్ చేయండి. మీరు ఏ సాంగ్స్ అయితే పెట్టాలనుకుంటారో రింగ్ టోన్స్ ఆ సాంగ్స్ అన్నీ సెలెక్ట్ చేసుకోండి. చూడండి, నేను సెలెక్ట్ చేసుకున్నాను. మీరు ఎన్నైనా సెలెక్ట్ చేసుకోవచ్చు. చూడండి, నేను సెలెక్ట్ చేసుకున్న 2 సాంగ్స్, ఇంకేమైనా సెలెక్ట్ చేస్తున్నాను. నేను 3 సాంగ్స్ సెలెక్ట్ చేసుకున్నాను. మీరు ఎన్నైనా సెలెక్ట్ చేసుకోవచ్చు, మీ ఇష్టం అది. ఇంకా మీరు సెలెక్ట్ చేసిన తర్వాత డైరెక్ట్ కట్ చేసింది. మల్టిపుల్ రింగ్ టోన్ అంటే అన్నీ ఒకేసారి రావు, కాల్కి రింగ్ టోన్ మారుతుంది అంతే ఫ్రెండ్స్. నేను ట్రై చేసి చూపిస్తాను. చూడండి, కాల్ చేస్తాను. చూడండి, నేను చూపిస్తాను. కట్ చేసిన ఇప్పుడు మళ్ళీ వేరే కాల్ చేస్తాను. వేరే కాల్ చేసిన తర్వాత వేరే రింగ్ టోన్ వస్తుంది. మీకు ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోండి.